가수경 배우 이수지의 예비신랑 정체가 밝혀졌다. 이수지는 직접 결혼 발표를 했는데 변함없이 저를 사랑해주는 한 사람, 아빠의 다정함과 섬세한 사람, 따뜻한 마음을 닮은 사람이라고 세명했다. 웨딩하부에서 모습이 드러나 이수지의 예비신랑은 배우 고형우다. 고형우는 영화 장살이 잊혀진 영웅들의 단역으로 출연했고 대학로 연극 공연에도 서공했다. 고형우는 사랑 많고 따뜻하고 예쁘고 어린 신부랑 결혼하게 됐다며 이렇게 완벽한 친구가 제 곁에서 평생 함께할 것을 약속했다는 사실이 아직도 믿기지가 않는다. 아직 아무것도 가진 게 없는 나를 진심으로 믿고 따라준 내겐 정말 과분하고 고마운 사람이라고 말했다. 고형우는 그만큼 좋은 수지가 선택한 사람이니까 나도 어쩌면 그만큼 좋은 사람이겠죠. 그럼에도 불구하고 남들이 모두가 부러워하는 남자가 된 만큼 그럴 자격이 있는 사람이 되기 위해 열심히 잘 살겠다. 응원하는 마음으로 지켜봐달라고 전했다. 응원하는 마음으로 지켜보도 괜찮을까요? 위치하지 않keln 다음 영상에서 만나요.